އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަސުރުގެ 101 ޕްރޮގްރާމަކަށް މަރުޙަބާ. މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން މި ވިސްނަނީ، މި ނަން މުސްލިމްސްގެ އީދުތައް ފާހަގަކުރުން، މި ކްރިސްމަސް ފާހަގަކުރުން ވަރަށް ބޮޑަށް ގާތްވެފަވާތީ، މުސްލިމުންގެ މެދުގަ ވެސް މިކަމާ ދޭތެރޭ ކޮންމެސް ވަރަކަށް ވާހަކަ ދެކެވޭތީ. ޝޭހު ފުރަތަމަ ކީކޭތޯ ހިތަށް އަރަނީ މި ކްރިސްމަސް ފާހަގަކުރުމޭ މިހެން ބުނީމަ؟ الحمد لله والصلاة والسلام على رسول الله. އެއްވެސް ޝައްކެއް ނެތް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެ ޚަލްޤު ކުރެއްވުމަށްފަހުގަ ޙައްޤާ ބާޠިލާ މެދުގަ ދަނީ ހަނގުރާމަ ކުރަމުން. އެއީ ސީދާ ކަނޑިމަޑިން ކުރެވޭ ހަނގުރާމައެއް ކަމުގަ ނުވި ކަމުގަ ވިޔަސް، ފިކުރީ ގޮތުން ވެސް އެ ހަނގުރާމަ ދަނީ ކުރެވުން. އަދި އަޅުގަނޑުމެން މުސްލިމުން މި ހުރިހާ ކަންކަމަށް ސަމާލުވާންޖެހޭ. އަބަދުވެސް ޣައިރު މުސްލިމުން ނުވަތަ ނަން މުސްލިމްސް އަޅުގަނޑުމެންނާ މެދުގަ ދުވަހަކުވެސް އެބައިމީހުން ދޫކޮށްލުމެއް ނުވަތަ ލުއިދިނުމެއް ނާންނާނެ. ކޮންމެސް ދިމާލަކުން އަބަދުވެސް އަޅުގަނޑުމެންގެ ދީން ބަދަލުކޮށްފުމަށް ދާންދެން އެބައިމީހުންގެ އެ މަސައްކަތް ދާނީ ކުރަމުން. އެގޮތުން އަޅުގަނޑުމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ނަސޭހަތްތަކުގެ ތެރޭގަ އެއް ނަސޭހަތް އެއީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވާ ޙަދީޘެއްގެ މާނާގަ މިވަނީ، ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންނަށްވުރެން ކުރިން ނުވަތަ އެންމެ ފުރަތަމަ ސުވަރުގެން އެކަލޭގެފާނަށް ދެއްވާ ކޯވަރަށް ވަޑައިގަންނަވާނެ ބޭކަލެއް އެކަލޭގެފާނަކީ. ދެން އެއަށްފަހުގަ ތިމަންކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް މީހުން، މާނައަކީ އެކަލޭގެފާނުގެ އުއްމަތުގެ ބައެއް މީހުން އެކަލޭގެފާނުގެ ގާތަށް މި ގެނެވެނީ. ދެން އެކަލޭގެފާނުގެ ކުރިފުޅު މަތީގަ އެބައިމީހުން ގެންގޮސް ޖަހަންނަމަށް އެއްލާލެވެނީ. ދެން އެކަލޭގެފާނު އެކަމާ ހިތާމަ ކުރައްވާ، އަޞްޙާބީ، އަޞްޙާބީ މި ވިދާޅުވަމުން ގެންދަވަނީ. މާނައަކީ ތިމަންކަލޭގެފާނުގެ ޞާޙިބުން އެކުވެރިންނޭ ނުވަތަ އުއްމަތުގެ މީހުންނޭ. ދެން އެކަލޭގެފާނަށް މި ދެންނެވެނީ، ކަލޭގެފާނަށް އެނގިވަޑައެއް ނުގަންނަވާނެ، ކަލޭގެފާނަށް ފަހުގަ، އެބަހީ އެކަލޭގެފާނު ދުނިޔެ ދޫކުރެވުމަށް ފަހުގަ، އެބައިމީހުން އެ ދީނުގެ ކަންކަން ބަދަލުކުރީ ކިހިނަކުން ކަމެއް ކަލޭގެފާނަށް އެނގިވަޑައެއް ނުގަންނަވާނެ. މާނައަކީ ދީނުގެ ވަރަށް ބޮޑަށް ކަންކަން ބަދަލުކުރީމޭ އެބައިމީހުން އެ ނަރަކައިން އެއްލާލެވޭ ސަބަބަކަށް މިވަނީ. ދެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، އެ ދުވަހުގަ އެކަލޭގެފާނު ވިދާޅުވަމުން ގެންދަވާނެ ކަމަށް، އެބައިމީހުންނަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއި، ހަލާކެއްގެ ބޮޑުކަމާއި. ދެން ސީދާ ސުވާލަށް ޖަވާބު ދިނުމަށް ބަލާލާފި ކަމަށް ވާނަމަ، ކްރިސްމަސްއަކީ ހަގީގަތުގަ ވަރަށް ކުރުކޮށް ބުނާނަމަ، ޢީސާ ޢަލައިހިއްސަލާމް އުފަންވި ތާރީހޭ ކިޔާފާ ޣައިރު ނަން މުސްލިމް ނުވަތަ ކްރިސްޓިއަނުން ފާހަގަކުރާ ދުވަހެއް އެ ދުވަހަކީ. އެހެންވީމަ އޭގެ ސީދާ ތާރީހުތަކެއް ވެސް އެބައިމީހުން ކަނޑައަޅާފަ އެބަހުރި. އޭގެ ތާރީހަކީ ޑިސެމްބަރު 25 ވަނަ ދުވަހުގެ ރޭ އާއްމުކޮށް އެ ކްރިސްމަސް ފާހަގަކުރަމުން މި ދަނީ. އެގޮތުން އެބައިމީހުންގެ މި ކަންތަކުގަ އަޅުގަނޑުމެންގެ މުސްލިމް މުޖުތަމަޢުގެ އެއްބައި މީހުން ވެސް މިދަނީ ބައިވެރިވަމުން ހަގީގަތުގަ. މީ ކިހާ ވަރެއްގެ ފާފައެއްތޯ ނުވަތަ ކިހާ ވަރެއްގެ ކަމެއްތޯ އެއްބައި މީހުންނަށް ނޭނގޭ ނުވަތަ އަނެއްބައި މީހުންނަށް އެނގި ހުރެވެސް އެބައިމީހުން މިދަނީ މިފަދަ ކަންތައްތަކުގަ ބައިވެރިވަމުން. އެހެންކަމުން މިކަމަށް ސަމާލުކަން ގެނެސްދިނުމަކީ ހަގީގަތުގަ އަޅުގަނޑުމެން ކޮންމެ މުސްލިމެއްގެ ވެސް ވާޖިބެއް. ޝޭޚް ތިހެން ބުނީމަ އަޅުގަނޑު ހިތަށް އަރަނީ މީ، އަނެއް ބައެއް މީހުން އެބަ ބުނޭ މީކީ، އަނެއް ދީނީ ކަމެއް ގޮތުގަ ކުރާ ކަމެއް ނޫނޭ، ޓޫރިޒަމް އިންޑަސްޓްރީ ވީމަ އިޤްތިޞާދީ ގޮތުން ނޫނީ ސީޒަނަލް ކަމެކޭ މި ކަމަކީ. ލައްބަ. މިސާލަކަށް އަޅުގަނޑުމެން ބަލާލާފި ކަމަށް ވާނަމަ، ކޮންމެ ކަމެއް ކުރުމަށްޓަކާ ވެސް އުޒުރެއް ދެއްކިދާނެ. ނަމަވެސް ހަގީގަތަށް ބަލާލާފި ކަމަށް ވާނަމަ، ފުރަތަމަ ވިސްނާލަން ޖެހޭ މި ކަމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ މި ކަމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ ކްރިސްޓިއަނުން އަޅުގަނޑުމެން އެބަ އިނގޭ އެބައިމީހުންގެ ދީނަކީ އެއީ ބާޠިލް ދީނެއްކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ ޤުރުއާނުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫން އެހެން އިލާހަކު ނުވާކަމަށް އެކަލާނގެ ވަޙީ ކުރައްވާފަ. އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަ. އަދި ޝިރުކު ކުރި މީހެއް އެމީހަކަށް ޖަހަންނަމަ ނުވަތަ ނަރަކައިގަ އެމީހަކު އަބަދުމެ އަބަދަށް ދެމިއޮންނާނެ ކަމަށް. އެހެންވީމަ ހަގީގަތުގަ ދެން އަޅުގަނޑުމެން ބަލާލަންވީ އެމީހުންގެ މި ކަންތައްތަކަކީ މީ ކިހާވަރެއްގެ ކަމެއްތޯ؟ ކްރިސްޓިއަނުން އެމީހުންގެ މި އީދު ނުވަތަ ކްރިސްމަސް މި ފާހަގަ މި ކުރަނީ ސީދާ ޢީސާ ޢަލައިހިއްސަލާމް އެއީ ކަލެއްކަމަށް ގަބޫލުކޮށް އެކަލޭގެފާނު އަދި އުފަންވި ކަމަށް އެބައިމީހުންގެ ދައުވާއިން މި ކުރާ ދައުވާ އުފަންވި ތާރީހަކީ މިއީ ކަމަށް ދައުވާކޮށްގެން. ދެން މުސްލިމުން އެމީހުންނާ އެކީގަ މިފަދަ ސީޒަނަލް ކަމެކޭ ނުވަތަ އެމީހުންނާ އެކުވެރިކަން ގުޅުން ގާއިމް ކުރުމުގެ ގޮތުންނޭ ނުވަތަ ދެންވެސް އެހެން ކޮންމެސް ކަހަލަ އުޒުރެއް ދެއްކުމަށް ފަހުގަ އެބައިމީހުންނާ މިކަންތައްތައް މި ކުރަނީ. ހަގީގަތުގަ މިސާލަކަށް ބަލާލާފި ކަމަށް ވާނަމަ، ރާއްޖެއަށް އަޅުގަނޑުމެން ބަލާލާފި ކަމަށް ވާނަމަ، މިސާލަކަށް ރިސޯޓްތަކުގަ ފާހަގަކުރޭ ކްރިސްމަސް. ދެން އެބައިމީހުން އެ ފާހަގަކުރަމުން ދާއިރު ދިވެހިންގެ ތެރޭ މި ބައިވެރިވަނީ ބަޔަކު. ބައިވެރިވުމުން ހަގީގަތުގަ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން ޖެހޭ ވަރަށް ބޮޑަށް. އެބައިމީހުން އެ އަޅުގަނޑުމެންގެ ގައުމަށް މި އަންނަނީ ކީއްވެގެންތޯ ވިސްނާލަން ޖެހޭ. އަޅުގަނޑުމެންގެ ގައުމަށް ހަގީގަތުގަ އެބައިމީހުން މި އަންނަނީ ކްރިސްމަސް ފާހަގަކުރާކަށް ވެސް ނޫން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަވާ ރާ އެކަން އެ ބޮވުމަށްޓަކައެއް ވެސް ނޫން. ރާއްޖެ ރީތިވެގެން. މީ އަޅުގަނޑުމެން އެއްވެސް މީހެއް ކޮށްފަވާ ކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ގުދުރަތީ ރިވެތިކަމެއް މި ރާއްޖެއަށް މިއޮތީ ދެއްވާފަ. އެ ނިޢުމަތުގެ ސަބަބުން މިބައި މީސްމީހުން މި އަންނަނީ. ކޮންމެއަކަސް އެމީހުންނަށް ހެޔޮކޮށް ހިތުމަކީ ވެސް އިސްލާމް ދީނުގަ އޮންނަ ކަމެއް. އެކަމަކުވެސް އިސްލާމް ދީނުގަ ނަހީ ކުރައްވާފަވާ ކަމެއް، އެކަމަކަށް އަރައިގަތުމަށްފަހުގަ އެބައިމީހުންނަށް އެހީތެރިވުން އެއީ ހަގީގަތުގަ އިސްލާމް ދީން އެއްވެސް ގޮތަކަށް ހުއްދަކުރާ ކަމެއް ނޫން. އެގޮތުން އެބައިމީހުން އެކަން އެ ދުވަސް ފާހަގަކުރި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް އެ ދުވަހުގަ ބައިވެރިއެއް ނުވެވޭނެ. އަޅުގަނޑުމެން އެ ކަމުގަ ބައިވެރިވުމުން އޭގެން އެ ދައްކުވައިދެނީ އަޅުގަނޑުމެން ވެސް އެކަމަށް އެއްބަސްވާކަން. އެކަން މައްސަލައެއް ނޫންކަން އެ. ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫން އެހެން އިލާހަކު ނުވާކަމަށް އަޅުގަނޑުމެން ހިތުގެ އަޑިން ގަބޫލު ކޮށްފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެއަށް ނުރުހުންތެރިވާން ޖެހޭ. ނުވަތަ ނަފްރަތު ކުރާނެ ހަގީގަތުގަ. އެއީ އެކަމުގެ ބޮޑުކަމުން. އެއީ އެމީހުންނެއް ގަބޫލެއް ނުކުރޭ ﷲ ތަޢާލާ އެއީ ހަމައެކަނި އިލާހު ކަމަށް. އެމީހުން ގަބޫލު ކުރާ ގޮތުގަ މި އިނގިރޭސި ބަހުން މިއަދު މި ބުނާހެން ހޮލީ ޓްރިނިޓީ މި އިންނަނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ދެން ޢީސާ ޢަލައިހިއްސަލާމް، ދެން ޖިބްރީލް ޢަލައިހިއްސަލާމް. ޖިބްރީލް ޢަލައިހިއްސަލާމް. އެހެންކަމުން މިފަދަ ޢަޤީދާއެއް އެބައިމީހުންގެ، މިފަދަ ބާޠިލް ޢަޤީދާއެއް މިބައިމީހުންގެ މި ވަނީ. މި ބާޠިލް ޢަޤީދާގަ، މި ބާޠިލް ޢަޤީދާގެ މީހުންތައް މި ކަންތަކުގަ އަޅުގަނޑުމެން ބައިވެރިވުމުން އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ ޢަޤީދާ ފާސިދުވެގެން މިދަނީ. އެކަމަށް އިޤުރާރުވުމުން. އެހެންކަމުން އަޅުގަނޑުމެން ހަގީގަތުގަ އެންމެ ފުރަތަމަ ކަމަކަށް އިންކާރު ކުރަންޖެހޭ ހިތުން ވެސް އަދި ޢަމަލުން ވެސް އެއާ ދުރުހެލިވާންޖެހޭ. އެއީ ޝިރުކުގެ ޢަމަލަކަށް ވެގެން ދާތީ. ޝޭޚް، ދެން އޮތް ސުވާލަކީ މި މުސްލިމުންގެ ޢީދާ މިކަމާ އެއްގޮތް ކަމެއް ހުރޭތޯ؟ އެބައިމީހުންގެ ޢީދަކަށް އަޅުގަނޑުމެން ބަލާލައިފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެންނާނެ އެންމެ ފުރަތަމަ ކަމަކަށް އެމީހުންގެ ކްރިސްމަސް ދުވަހުގަ މި އޮންނަނީ ހަދިޔާ ދިނުން އެމީހުންގެ ޢާއިލާ މީހުންނަށް ނުވަތަ ވަކި ބަޔަކު އެމީހުންގެ ތެރެއިން ދަންނަ މީހުންނަށް ހަމައެކަނި. ދަންނަ މީހުންނަށް މިދެނީ. ނުވަތަ އެއްބައިފަހަރު ނުދަންނަ މީހުންނަށް ވެސް އެބަ ދެވޭ ހަދިޔާތައް. ދެން އަދި ހަމަ އެހެންމެ ރާ ބޮވުމާ، އަދި އެފަދަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަވާ އެތައް ކަންތައްތަކެއް އަދި މަސްހުނިވުން އެފަދަ ކަންތައްތައް ވެސް މި އަންނަނީ އެމީހުންގެ މި ކްރިސްމަސްގެ ތެރެއިން. ﷲ ނަހީ ކުރައްވާފަ އެތައް ކަމެއް. އެހެންކަމުން މި ކަންތައްތަކާ އަޅުގަނޑުމެން މުސްލިމުންގެ ޢީދާ އަޅާ ކިޔާފި ކަމަށް ވާނަމަ، އެންމެ ފުރަތަމަ ކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އަޅުގަނޑުމެން ކޮންމެ މުސްލިމަކަށް، ފަޤީރު ނޫން ކޮންމެ މުސްލިމަކަށް އަމުރު ކުރައްވާފަ މިވަނީ އެ މިސްކީނުންނަށް ކާންދޭން. އެބައިމީހުން ވެސް މި ޢީދުގަ ފާހަގަކުރަން، އަޅުގަނޑުމެންގެ ޢީދުގަ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ޢީދު ދުވަސް ފެށިގެން ވެސް މިދަނީ އަޅުކަމަކުން، ޢީދު ނަމާދުން. ފުރަތަމަ ފަތިސް ނަމާދު، ދެން އެއަށްފަހުގަ ޢީދު ނަމާދު މި އަންނަނީ. ދެން ޚުތުބާޔަކުން ނަސޭހަތަކުން މި އަންނަނީ. އެހެންކަމުން ވަރަށް ބޮޑަށް ތަފާތުވެގެން ދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. އެއީ، އަބަދުވެސް ނަން މުސްލިމްސްގެ ހުރިހާ ގިނަ ޢަމަލުތައް ހުންނާނީ މިފަދައިން. އިސްރާފު ކުރުމާ، އެބައިމީހުންނަށްވުރެން ފަޤީރު، ނިކަމެތި މީހުންނަށް އެހީތެރިވާތަނެއް އަޅުގަނޑުމެންނަށް ނުފެންނާނެ. އަޅުގަނޑުމެންނަށް އެއްވެސް ތާކު ނުފެންނާނެ ފަޤީރު ނިކަމެތިންނަށް އެބައިމީހުން އެހީތެރިވާތަނެއް. އަދި ހާއްސަކޮށް މިކަހަލަ ދުވަހެއްގަ ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނާނީ ހަނދާން ނައްތާލާތަން އެބައިމީހުން މަތިން. އެފަދަ އުފަލެއް ގެނެސްދޭން ވެސް އެބައިމީހުން ބޭނުންވަނީ ހަމައެކަނި އެމީހުން ދަންނަ މީހުން ނުވަތަ ވަކި ބަޔަކަށް. ނަމަވެސް އަޅުގަނޑުމެން މުސްލިމުންގެ ރިވެތި އިސްލާމް ދީނުގެ ރިވެތި އެންމެ ބޮޑު އެއްކަމަކީ، އެންމެންނަށް ވެސް އެހީތެރިވާ ދީނެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ. އެންމެންނަށް ވެސް އެހީތެރި. ބައިވެރިކޮށްގެން. ހުރިހާ އެންމެން ވެސް ބައިވެރިކޮށްގެން، ހުރިހާ އެންމެންނަށް ވެސް އެހީތެރިވެގެން، އެ ދުވަހުގެ އުފަލުގަ އެންމެން ބައިވެރިކޮށްލުވަނީ މި ހަގީގަތުގަ. ދެން އިން ސުވާލަކީ މި މުސްލިމުން އަނެއް މިކަން ކުރުން ނުވަތަ މި ކްރިސްމަސް ފާހަގަ ކުރުން ހަމަ ހުއްދަ ވާނެތޯ؟ ހުއްދަ ވިޔަސް ނުވިޔަސް ކީއްވެތޯ ޝޭޚް އަޅުގަނޑަށް ބޮޑަށް ކިޔާދޭނެ. މުސްލިމުން އެފަދަ ދުވަހެއް އެކީގަ ބައިވެރިވެލެވިދާނެތޯ؟ ނުވަތަ އެކަން ފާހަގަ ކުރެވިދާނެތޯ؟ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ވަރަށް ކުރުކޮށް ދަންނަވާލާ ކަމަށް ވަނީ ނަމަ، އޭގަ އެއްވެސް ވަރަކަށް ބައިވެރިއެއް ނުވެވޭނެ. އޭގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ އެއީ އަޅުގަނޑުމެންގެ އަގީދާއާ ގުޅިފަވާ ކަމަކަށް ވާތީވެ. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ފަދައިން، އަޅުގަނޑުމެން މިތިބީ ﷲ ތަޢާލާ އެއީ ހަމައެކަނި އިލާހުކަން، އެކަލާނގެ ފިޔަވާ އެހެން ހުރިހާ އަޅުކަން ކުރެވޭ އެހެން އިލާހުންތަކަކީ އެއީ ބާޠިލު އިލާހުންތަކެއް ކަމަށް އަޅުގަނޑުމެން ހިތުގެ އަޑިން ހެކިވެ އެކަމަށް އިޤުރާރުވެގެން މި ހުންނަނީ. އެހެންވެ ދެން އެއަށްފަހުގަ ދެން ބާޠިލު ޢަޤީދާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫން އެހެން އިލާހަކު ވާކަމަށް ބުނާ ބައެއް. އަދި އެމީހުންގެ އެ އިލާހެއް އުފަންވި ތާރީހަކީ ވެސް މިއޭ ބުނެފަ އަދި އެ ދުވަހެއް ފާހަގަކުރާއިރު އަޅުގަނޑުމެން އެއާ އެއްބަސްވެ، އެމީހުންނާ ބައިވެރިވީމަ ހަގީގަތުގަ އޭގެން ފެންނަނީ މި ކޮން މަންޒަރެއްތޯ؟ ވަރަށް ހިތާމަވެރި މަންޒަރެއް. އަދި އެކަމަށް އަޅުގަނޑުމެން ވެސް އެއްބަސްވާކަން އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންނަށް މި ދައްކައިދެވެނީ. އެއްބަސްވާކަން. އަޅުގަނޑުމެން އެއަށް އިންކާރު ކުރަން ޖެހޭނެ. އެއީ އަގީދާޔާ އަޅުގަނޑުމެން ދީނާ އެންމެ ބޮޑަށް ގުޅިފަ އެއްކަންތައްތައް އެއީ. އެހެންކަމުން ޝިރުކަށް ވެގެން ދާނެ ކަންތައްތައް. ޝިރުކަށް ވެގެން ދާނެ ކަމެއް އެއީ. އެގޮތުން މުސްލިމުންނަށް އެއްވެސް ގޮތަކަށް ހުއްދައެއް ނުވާނެ އެ ދުވަސް ފާހަގަކުރުން. ދެން ތިކަމުގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ވަރަށް ކުޑަކުޑަކޮށް ނަމަވެސް މިސާލަކަށް ބައެއް މީހުން އެއްކަލަ ވަރަށް ގާތް ރައްޓެހިން ތިބިދާނެ، މިސާލަކަށް މުސްލިމު ނޫން ރައްޓެހިން ނޫނީ އޮފީސް މާހައުލުގަ މިސާލަކަށް މި ސްމައިލީއެއް ނޫނީ އެއްކަލަ ކްރިސްމަސް ކުޑަކޮށް ގްރީޓް ކޮށްލެވިދާނެތޯ؟ ނޫންތޯ؟ އިމޯޖީ އެއްޗެއް ފޮނުވާލާ ހަދާވިދާނެތޯ؟ ލައްބަ، މިއަދު މިސާލަކަށް މުޅި ދުނިޔެއަށް ނުވަތަ މުޅި މުޖުތަމަޢުތަކަށް ބަލާލާފި ކަމަށް ވާނަމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ވަރަށް ބޮޑަށް އާއްމުވެފަ މި އޮންނަނީ އެންމެން ވެސް މިސާލަކަށް ބޭނުން ކުރާނެ ފޭސްބުކް، ވަޓްސްއެޕް، ވައިބާ، އިންސްޓަގްރާމް މިހެން ގޮސް ކިޔާނެ ކަމެއް ނެތް. ދެން މީގަ އެބަހުރި ހަމަ ވަރަށް ފަސޭހައިން ފޮނުވާލެވޭނެ އިމޯޓިކޮންސްއާ، ދެން މިހެން ގޮސް އިމޯޖީއާ މިފަދަ އެތައް އެއްޗެއް އެބަހުރި. ދެން ހަމަ ވަރަށް ފަސޭހައިން ފޮނުވާލެވިދާނެ. އަޅުގަނޑުމެން ހުރެދާނެ ހަމަ ނަން މުސްލިމް އެކުވެރި ދުރު ގައުމެއްގަ ނުވަތަ ރިސޯޓަކުން ދިމާވެފަ ހުރި މީހެއް. އެމީހުން ވެސް ބައެއް ފަހަރު އީދު މުބާރަކް އެއްޗެއް އެބަ ފޮނުވާލެ. އެމީހުން އީދު މުބާރަކް ވެސް ފޮނުވާ. ދެން އަނެއްކާ އެމީހުން އެއްބައި ފަހަރު އެމީހުންނަށް ވިސްނައެއް ނުލާ އަޅުގަނޑުމެންނަށް މެރީ ކްރިސްމަސް އޭ ކިޔާވެސް ފޮނުވާލަފާނެ ހަމަ އެމީހުން. ދެން އަޅުގަނޑުމެން އެއަށް ޖަވާބު ދިނުމުގެ ގޮތުން ނުވަތަ އެމީހުންނަށް އަނެއްކާ ރީތިކޮށް، ރީތި އުސްލޫބެއްގެ ދަށުން އެ ރައްދު ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން ވެސް ހަމަ މެރީ ކްރިސްމަސް ނުވަތަ އެމޯޖީއެއް މި ފޮނުވާލަނީ. އެ ހަގީގަތުގަ އެކަމަށްވެސް އަޅުގަނޑުމެން ޖެހޭ ދުރުހެލިވާން. އެ އެމޯޖީން ވެސް އެބަ ދައްކައިދޭ އަޅުގަނޑުމެން އެކަމަށް އެއްބަސްވާކަން. އެއްބަސްވާކަން. އެއްވެސް ގޮތަކަށް އެޔަށް ބާރު ލިބޭ ނުވަތަ އެޔަށް ސަޕޯޓް ދެވޭ ކަހަލަ އެއްވެސް ކަމަކުން އަޅުގަނޑުމެން ޖެހޭ އެބަ ދުރުހެލިވާން. ހަމަ ޔަގީނުވެސް ދުރުހެލިވާން. ސަބަބަކީ އަޅުގަނޑުމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނަށްވެސް ދިމާވެ ވަޑައިގެންފަ އެބަހުރި ޔަހޫދީންނާ ނަޞާރާއިން. ނަމަވެސް އެކަލޭގެފާނު އެބައިމީހުންގެ ކަންތައްތަކާ އިޤުރާރެއް ނުވޭ. އެބައިމީހުން. މިސާލަކަށް އަޅުގަނޑުމެން ބަލާލައިފި ކަމަށް ވާނަމަ ޢާޝޫރާ ދުވަސް. ޢާޝޫރާ ދުވަހުގަ ޔަހޫދީން ވެސް ރޯދަ ހިފާ ކަމަށް އައިސްފަ މިވަނީ. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެން މުސްލިމުންނަށް ވެސް މިވަނީ އަމުރު ކުރައްވާފަ އެ ދުވަހުގަ ރޯދަ ހިފުން. ނަމަވެސް އެބައިމީހުންނާ ޚިލާފުވުމަކާ އެކުގަ. އެއީ ކިހިނެއް؟ ޢާޝޫރާ ދުވަހުގެ ކުރިން ނުވަތަ އެއަށްވުރެން ފަހުން ނުވަތަ އެ ތިން ދުވަހުގަ، އޭގެ ކުރިން ދުވަހަކާ އަދި އެ ދުވަހުގެ ފަހުން ދުވަހަކާ އެކީގަ ރޯދަ ހިފުމަށް އެކަލޭގެފާނު މިވަނީ އަމުރު ކުރައްވާފަ. އެހެން ކޮންމެސް ގޮތަކަށް ޚިލާފުވޭތާ އެބަ. އެހެން އެކަލޭގެފާނު އަބަދުވެސް ނުރުހުންތެރިވެ ވަޑައިގަންނަވާ އެބައިމީހުންނަށް އެއްގޮތްވުން. ސަބަބަކީ އެކަލޭގެފާނު ވެސް އަޅުގަނޑުމެންގެ މި އުއްމަތަށް ޞަޙާބީ ބޭކަލުންނަށް ވެސް ދައްކުވައިދެއްވާފަ ވަނީ ދެން އެހެން ދީންތަކަކީ އެއީ ބާޠިލް ދީނެއްކަން. އަދި ވަރަށް ހަރުކަށި ޢިބާރާތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޤުރުއާނުގަ ވެސް އެބަ އެހެން ދީންތަކަކީ ބާޠިލް ދީނެއްކަން ބަޔާންކޮށްދެއްވާފަ. މިސާލަކަށް ބަލާނަމަ އާލު ޢިމްރާން ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ومن يبتغ غير الإسلام دينا فلن يقبل منه. އަދި އިސްލާމް ދީން ނޫން އެހެން ދީނެއް ޚިޔާރު ކުރާ މީހެއް، އެމީހަކަށް، އެމީހެއްގެ ފަރާތުން އެކަމެއް ގަބޫލެއް ނުކުރެވޭނެ. ގަބޫލެއް ނުކުރެވޭނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ. އަދި މިނޫން ވެސް އެތައް އާޔަތްތަކެއް އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ކިރިޔާ ވެސް ޝިރުކަށް ވާސިލުވާ ނުވަތަ އެޔަށް އެއްބާރުލުން ލިބޭ، އެއީ އެމޯޖީއެއް ކަމުގަ ވިޔަސް، ނުވަތަ އެއަށްވުރެން ކުޑަ މިންވަރެއް ކަމުގަ ވިޔަސް، ދުރުހެލިވާން ޖެހޭ ކަމެއް އެއީ. ދުރުހެލިވާން ޖެހޭ ކަމެއް އެއީ. ދެން އެންމެ ފަހު ސުވާލު އިނގޭ ޝޭޚް. މި އެހެން ދީންތަކުގެ މީހުންނަށް މި އަޅުގަނޑުމެން އަސްލު ނަފްރަތު ކުރަންވީ ކީއްވެ؟ މި އެމީހުން ވެސް ހަމަ އަޅުގަނޑުމެންނާ ބައެއް ކަންކަމުގަ ހަމަ ވަރަށް އެކު އެކީގަ މި ބައެއް ފަހަރު އެބަ ރޯދަ ވިލުން އެއްޗެހި ވެސް ދީ ހަދާ. އެ އުސޫލުން އަޅުގަނޑުމެން އަނެއް އެމީހުންނަށް އެހާ ބޮޑަށް މި ނަފްރަތު ކުރަން ޖެހެނީ ކީއްވެތޯ؟ ލައްބަ، އަސްލު ވަރަށް މުހިއްމު ސުވާލެއް. ނުވަތަ އަޅުގަނޑުމެން މުޖުތަމަޢު ވެސް ވަރަށް މުހިއްމު ސުވާލެކޭ ދެންނެވިދާނެ ތި ސުވާލަކީ. ސަބަބަކީ މިއަދު ހަގީގަތުގަ ދުނިޔެ އެކި އެކި ގައުމުތައް މިވަނީ ގުޅިފަ. އެއީ ސޯޝަލް މީޑިއާގެ ޒަރީއާއިން އަދި އެހެން ވެސް ޒަރީއާތަކުން ވަރަށް ބޮޑަށް މިއަދު މިވަނީ، އިނގިރޭސި ބަހުން ބުނާނަމަ ކަނެކްޓް ވެފަ. އެއްބަޔަކު ކުރާ ކަމެއް އަނެއް ބަޔަކަށް އެބަ ފެނޭ، އެ މައްސަލައެއް ނެތް ކިތަންމެ ދުރެއްގަ ހުރި ކަމުގަ ވިޔަސް. އެގޮތުން ނަން މުސްލިމްސް މިއަދު ބޭނުންކުރާ އެއް އުކުޅު އެއީ، އެމީހުންނަކީ ވަރަށް އެކުވެރި ބައެއްކަން، ވަރަށް އޯގާތެރި ބައެއްކަން ދެއްކުމަށް. އަދި ހުރިހާ އެންމެންވެސް ބައިވެރިވާނެ، ހުރިހާ ދީންތައް ވެސް މައްސަލައެއް ނޫނޭ. ހުރިހާ ކަމެއް ވެސް އެ މައްސަލައެއް ނެތޭ. ސެކިއުލާ ވިޔަސް، ނަން ސެކިއުލާ ވިޔަސް، މުސްލިމެއް ވިޔަސް، ކްރިސްޓިއަނެއް ވިޔަސް، އަހަރުމެންނަކީ ވަރަށް އެކުވެރި ބައެކޭ. މިފަދައިން އުޅެވިދާނެ. އެބައިމީހުން ދައްކުވާދޭ ކަންތަކަކީ އެއީ. ދެން އެހެންކަމުން އަޅުގަނޑުމެންގެ ތެރެއިން މުސްލިމުން، އެއްބައި މުސްލިމުން ދެކޭ ގޮތުގަ އަހަރުމެން ވެސް އެބަ ޖެހޭ އެ ރީތި މިސާލު ދައްކައިދޭން. އެ ރީތި މިސާލު ދައްކައިދޭން. ހަގީގަތުގަ ވިސްނާލަން ޖެހޭ އެއީ ރީތި މިސާލެއްތޯ؟ އެ މިސާލަކީ އެއީ ރީތި މިސާލެއްތޯ؟ ކޮންމެ ކަމެއް ކުރިޔަސް މައްސަލައެއް ނެތޭ އެހެން ބުނުން ފަދަ. ހަގީގަތުގަ މިސާލަކަށް ބައްޕަޔަކު ނުވަތަ މަންމަޔަކު، އެ ބައްޕައެއްގެ ނުވަތަ މަންމައެއްގެ ދަރިއެއް ބޭނުންހާ ގޮތަކަށް އުޅެން ދޫކޮށްލުމަކީ އެއީ ރަނގަޅުވުންތަ؟ ރަނގަޅުވުމެއް ނޫން ދޯ؟ އެ ކުއްޖާ ހަމަ ގޯސް ކަމެއް ވެސް ކޮށްފާނެ. ނުވަތަ އެ ކުއްޖެއް މިސާލަކަށް ގޮސް މި ވިހަ އެއްޗެއް ކާތަން ފެނިއްޖެ ވަގުތުން އަތުގަ ހިފަހައްޓާ ދުރު ވެސް ކުރާނެ. އެގޮތުން އަޅުގަނޑު މުސްލިމުން މާ އައުލާވެގެންވޭ. އެ ސަބަބަކީ މަރުވުމަށްފަހު ދެން މި ދަނީ ކޮންމެސް އެއްތާކަށް ދާން މި ޖެހެނީ. ނަރަކަ ނޫނީ ސުވަރުގެ. އެހެންކަމުން އަޅުގަނޑުމެން ސުވަރުގެއަށް ވާސިލް ކޮށްދިނުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިފަދަ ނަސޭހަތްތައް ދެއްވާފަ މިވަނީ. ދެން އެބައިމީހުންނާ އެކީގަ މިހެން ބައިވެރިވެލެވިދާނެތޯ؟ ނުވަތަ އެކީގަ މިހެން އެމީހުން ހަމަ އެމީހުންނެކޭ އެއްފަދައިން އެހީތެރިވުން އެއީ އަބަދުވެސް އިސްލާމް ދީނުގަ ބާރު އަޅާފަ އޮންނަ ކަމެއް. އަދި ޣައިރު މުސްލިމެއް ކަމުގަ ވިޔަސް އިސްލާމް ދީނުގަ ވޭ އެކަންކަން ކުރާނެ އުސޫލުތަކެއް ކަނޑައަޅާފަ. ނަމަވެސް އޭގެ މާނައެއް ނޫން އެހީތެރިވުމޭ ކިޔާފަ އެމީހުން ކުރާހާ ކަމެއް ނުވަތަ އެމީހުންގެ ޝިޢާރުތައް އަޅުގަނޑުމެން ވެސް އެ ޝިޢާރުތައް ފާޅުކޮށް އެކަންތައްތައް އެމީހުން އުފާކޮށްދިނުމުގެ ގޮތުން އެކަންތައްތައް ކުރުން. މިސާލަކަށް ބަލާނަމަ، އެމީހުން އެ ދުވަސް ފާހަގަ ކުރާތީވެ އަޅުގަނޑުމެން އެތަނަށް ގޮސް، ނުވަތަ އެމީހުން ލާހެން އެމީހުން ލާ ހެދުންތައް ލައިގެން އުޅެ އެއީ އެމީހުން އުފާކޮށްދިނުމަށްޓަކާ. ހަގީގަތު އެކަން އަޅުގަނޑުމެން ނުކުރިޔަސް އަޅުގަނޑުމެންނަށް އެބައިމީހުން އެހީތެރިވެދެވިދާނެ. ނުވަތަ އެހެން ގޮތަކުން ވެސް އެމީހުންނާ ގުޅުން ބެހެއްޓިދާނެ. ކޮންމެ އެކަންތައްތަކެއް ކުރާކަށް ނުޖެހޭ. ސަބަބަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ މިވަނީ، "من تشبه بقوم فهو منهم." ވަރަށް ކުރުކުރު ޙަދީޘެއް ނަމަވެސް ވަރަށް މާނަ ފުން ޙަދީޘެއް. އެކަލޭގެފާނު މި ޙަދީޘްގެ މާނަޔަކީ، ބަޔަކާ މީހަކު އެއްގޮތްވެއްޖެ ކަމަށްވާނަމަ، ނުވަތަ އެއްގޮތްވާ މަސައްކަތް، ނުވަތަ އެ ބައެއްގެ ދިރިއުޅުން، ނުވަތަ އެމީހުންގެ ޝިޢާރުތައް، ނުވަތަ އެމީހުން ކުރާހާ ކަމެއްކޮށް، ސީދާ އެކަންތައްތައް ކުރަން އުޅެއްޖެ ކަމަށްވާނަމަ، އެބައިމީހުންނަކީ، އެމީހަކީ އެއީ އެމީހުންގެ ތެރެއިން ވާ މީހެކޭ. ދެން އެއްގޮތްވާން މަސައްކަތް ކުރާ މީހެކޭ. ދެން މި ފަދަ ޙަދީޘްތައް ޝަރަޙަ ކުރައްވާ، ނުވަތަ މި ޙަދީޘް ޝަރަޙަ ކުރައްވާ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވެފަ މިވަނީ، އަސްލު ހަގީގަތުގަ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އިޤްތިޟާއު ޞިރާޠިލް މުސްތަޤީމް އެ ފޮތުގަ މި ވިދާޅުވެފަ މިވަނީ، އެއްގޮތްވުމުގެ ސަބަބުން، ހަގީގަތުގަ އެއްގޮތްވާ މަސައްކަތް ކުރުމުގެ ސަބަބުން، އޭގެ ސަބަބުން ކޮންމެސް ވަރަކަށް ލޯބި އުފެދިގެން ދާނެ ހިތުގަ، އެތެރޭގަ، ހިތުގަ އުފެދިގެން ދާނެ. އެ ވާނެ ކަމެއް. މިސާލަކަށް ބަލާނަމަ، އަޅުގަނޑު ވަރަށް މި ޒަމާނުގެ ގޮތުން ބުނާނަމަ ލައިކުވާ ކަހަލަ މީހެއް މި ފެންނަނީ. ދެން އޭނަ ފުނާއަޅާ ގޮތަށް އަޅުގަނޑު ވެސް ފުނާއަޅަން ބޭނުންވޭ. ނުވަތަ އޭނަ ލާ ގޮތަށް ހެދުން ލާން. އެގޮތަށް އެއްގޮތްވާ މަސައްކަތް ކުރީމަ ކޮންމެސް ވަރަކަށް ލޯބި އުފެދޭނެ ހިތުގަ. އަދި ހަމަ އެހެންމެ ހިތުގަ ލޯބި ހުރެއްޖެ ކަމަށްވާނަމަ، އެ އެއްގޮތްވާ މަސައްކަތް ވެސް ކުރެވޭނެ. އެ ލޯބި ހުރީމަ އެ އެހެން މަސައްކަތް ކުރެވެނީ. އެހެންވީމަ، މިވެސް ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ވަރަށް ރީތި މިސާލެއް މީ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ގެންނަވާފަ. ދެން ވިސްނާލަން ޖެހޭ. މިސާލަކަށް އަޅުގަނޑު މުސްލިމު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފުރިހަމަ ނަންފުޅަކީ ކޮބައިތޯ؟ ނުވަތަ އެކަލޭގެފާނު އުފަންވެ ވަޑައިގަތް ތާރީޚަކީ ކޮބައިތޯ؟ ނުވަތަ އުފަންވީ ކޮން ބިމެއްގަތޯ؟ މިހެން ސުވާލު ކޮށްފި ކަމަށްވާނަމަ ގިނަ ފަހަރަށް ޖަވާބު ދޭން ނޭނގެ. އެކަމު މުސްލިމުންގެ ތެރެއިން ގިނަ ކުދިންނަށް އެބަ އިނގޭ އެންމެ މަޝްހޫރު ފުޓްބޯޅަ ކުޅުންތެރިންގެ ނަންތައް. އެމީހުން ލާ ހެދުންތަކާ، އެމީހުން ފުނާ އަޅާ ގޮތާ، ހުރިހާ ކަމެއް. އެހާ ބޮޑަށް ލޯބި ޖެހިފަ މި އޮންނަނީ. ނަމަވެސް އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނުވަތަ ޞަޙާބީ ބޭކަލުންނަށް ވެސް އެއްވެސް މަޤާމެއް ނެތްފަދަ ހިތުގަ. އެހެންވީމަ މިކަންތައްތަކުން އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނާލަން، މިކަންތައްތަކަށް ވިސްނާލަން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހިތުގަ އެބައިމީހުންނަށް ނަފްރަތު ހުންނަން ޖެހޭ. ސަބަބަކީ އެމީހުންގެ ޢަޤީދާ ފާސިދުވީމަ. އެމީހުންގެ ޢަޤީދާއަކީ ބާޠިލް ޢަޤީދާއެއް. ނަމަވެސް އެ ނަފްރަތުގެ ސަބަބުން އަޅުގަނޑުމެން ނުޖެހޭ ފެންނަ ކޮންމެ ނަން މުސްލިމެއް ޤަތުލުކޮށްލާކަށް. ނުވަތަ އެމީހުންނަށް އަނިޔާއެއް ދޭކަށް. އެއީކީ އިސްލާމް ދީން އެއްވެސް އިރެއްގަ ކޮށްފައި، ނުވަތަ އިސްލާމް ދީނުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްވެސް އިރެއްގަ ކުރައްވާފައިވާ ކަމެއް ނޫން އެކަންތައްތައް. އެފަދަ ކަމަކީ. އެހެން ކަންތައް ކުރުމެއް ނޫނޭ އަދި ނަފްރަތު ކުރުމުގެ މާނަޔަކީ ދޯ. މިސާލަކަށް ބަލާނަމަ ނަފްރަތު ކުރެވިދާނެ، ހިތުގަ އެކަމަށް ދެކޮޅު ހެދިދާނެ ދޯ. އެ ހިތުގަ އެކަމަށް ދެކޮޅު ހެދިދާނެ، އެކަންތައްތައް ނުވަތަ ވަކި ކަންތައްތަކެއް ނުކޮށްވެސް ހުރެވިދާނެ. އޭގެން ދައްކުވައިދޭނެ އަޅުގަނޑުމެންނަކީ ވެސް ދީން މަތީގަ ސާބިތުވެގެން ހުރި މީހެއްކަން. އޭގެން ދައްކުވައިދޭނެ. އަޅުގަނޑުމެން ހަގީގަތުގަ ބިރުގަނެގެން ނުވާނެ އެބައިމީހުންގެ ތެރެއިން އަދި އެ ޣައިރު މުސްލިމް، ނަން މުސްލިމުން އެމީހުން މިސާލަކަށް މަލާމާތުގެ ގޮތުން އެއްޗެކޭ ބުނެދާނެތީވެ، ނުވަތަ އެމީހުން އަހާފާނެތީ ކީއްވެގެންހޭ މެރީ ކްރިސްމަސް ނުބުނަނީ. މިހެން ވެސް ބިރުން، ހަގީގަތު ބިރުގަންނާކަށް ނުޖެހޭ. އަޅުގަނޑުމެން އުފާކުރަންޖެހޭ، ފަޚުރުވެރިވާން ޖެހޭ އިސްލާމް ދީނުގެ ސަބަބުން. އަޅުގަނޑު މުސްލިމުންނަށް ވީތީވެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ، ومن أحسن قولا ممن دعا إلى الله وعمل صالحا وقال إنني من المسلمين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ގޮވާލާ، އަދި ހެޔޮ ޢަމަލުކޮށް، އަދި ތިމަންނަޔަކީ މުސްލިމެކޭ ބުނާ މީހަކަށްވުރެން ހެޔޮބަސް ބުނާ މީހެއް ވޭހޭ؟ އެކަލާނގެ ވަޙީ ކުރައްވަނީ. އެއީ އެންމެ ހެޔޮ ބަހަކީ. ތިމަންނަޔަކީ މުސްލިމެކޭ އަދި ހެޔޮ ޢަމަލުކޮށް، ދީނަށް ގޮވާލާ. އެހެންވީމަ އެކަމަށް ފަޚުރުވެރިވާން ޖެހޭ. އަޅުގަނޑުމެންގެ މި ދީނަކީ އެއީ ޢިއްޒަތާ ޝަރަފެއް އޮތް ދީނެއްކަން އަޅުގަނޑުމެން ހިތުގެ އަޑިން ގަބޫލު ކުރަން ޖެހޭ. އެހެންވީމަ އެއްވެސް ވަރަކަށް އިސްލާމް ދީނުގައި ނާދޭ އެބައިމީހުންނަށް އަނިޔާކުރުން ނުވަތަ މިފަދަ ކަންތައްތަކަކީ އެއްވެސް އިރެއްގަ އިސްލާމް ދީނުގަ އައިސްފަ އޮތް ކަމެއް ނޫން. އެހެންވީމަ އެކަމަށް އިންކާރު ކުރަން ޖެހޭ، ނަފްރަތު ކުރަން ޖެހޭ. ނަފްރަތު އަޅުގަނޑުމެންގެ ހިތުގަ ބޭއްވިދާނެ ނޫންތޯ؟ ބާއްވާފަ އަދި އަޅުގަނޑުމެން ވަކި އުސޫލުތަކެއްގަ ހިފަހައްޓައިގެން އަޅުގަނޑުމެން އުޅެވިސްދާނެ. މިހާރު މިއޮތީ މި ޕްރޮގްރާމް ނިންމާލާ ގަޑި ޖެހިފަ. މި ފަހު ބަހެއްގެ ގޮތުން ބުނެލަން ބޭނުން އެއްޗެއް އެބައޮތްތޯ؟ އާދެ، ފަހު ބަހެއްގެ ގޮތުގަ ދަންނަވާލަން އަޅުގަނޑު ބޭނުންވަނީ، ހަގީގަތުގަ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަކީ މީ ވަރަށް މަތިވެރި ދީނެއް. ވަރަށް މަތިވެރި ދީނެއް. އަޅުގަނޑުމެން މި އިސްލާމް ދީނުގެ އަސްލުތަކުގަ ހިފަހައްޓަން ޖެހޭ. އަޅުގަނޑުމެން މި ދީނުގެ އަސްލުތަކުގަ ހިފަހައްޓަން ޖެހޭ. ދީނުގެ އަސްލުތަކަކީ ކޮބައިކަން އަޅުގަނޑުމެން އެބަ ޖެހޭ ދަންނަން ވެސް. އަދި ޣައިރު މުސްލިމު ނުވަތަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބާޠިލުވެދާނެ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ. އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭ. އަޅުގަނޑުމެން މި ދުނިޔެމަތީގަ ކުރާ ހުރިހާ ހެޔޮ ޢަމަލެއް ބާޠިލުވުން އެކަށީގެންވޭ، ޝިރުކުގެ އެއްވެސް ޢަމަލެއް ކޮށްފި ކަމަށް ވާނަމަ. އެކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެކަމަށް އަލިއަޅުވާލާ ﷲ ތަޢާލާ ވަނީ އިންޒާރު ދެއްވާފަ. މިފަދަ ކަމެއް ޝިރުކުގެ ޢަމަލެއް ކޮށްފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބޭކާރުވެގެން ދާނެކަން. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހިދާޔަތަކީ އެންމެ ފުރިހަމަވެގެންވާ ހިދާޔަތްކަމަށް އެކަލޭގެފާނު ވެސް ވަނީ. އަދި އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ އެކަލޭގެފާނު ހިދާޔަތަށްވުރެން ފުރިހަމަ ހިދާޔަތެއް ނުވާނެކަން. އެހެން މިފަދަ ކަންތައްތަކުގަ ހިފާ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ޞާލިޙު ޢަމަލުތަކެއް ކަމުގަ ބަހައްޓާ، އަޅުގަނޑުމެން އެކަންތައްތަކުގަ ދީންމަތީގަ އަޅުގަނޑުމެން ސާބިތުވާ މަސައްކަތް ކުރުން އެއީ އަޅުގަނޑުގެ ދުޢާއަކީ. ޝޭޚް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމްގަ ބައިވެރިވެދިނީތީ. މި ޖަޒާކައްލާހު ޚައިރާ. ބާރަކައްލާހު ފީކުމް. މިއޮތީ އަސުރު 101ގެ މި ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ޖެހިފަ. އަޅުގަނޑުގެ އުއްމީދަކީ މައިގަނޑު ގޮތެއްގަ ކްރިސްމަސް ފާހަގަކުރުމާ ބެހޭ ގޮތުން މުޖްތަމަޢު ދެކެވޭ ވާހަކަތަކަށް އަޅުގަނޑުމެންނަށް ޖަވާބުތަކެއް ދެވިއްޖެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.